দেখা যাউক, সুন্দর করিয়া এখন Clash Squad rank, Clash Squad rank দেখা যাউক নতুন করি। আমি তো খেলছি না। দেখা যাউক ক্লাশ স্কোয়াড র‍্যাঙ্কও কিতা করা যায়। নতুন করি নতুন প্লেয়ার, বট প্লেয়ার, ক্লাশ স্কোয়াডর বট। আচ্ছা, দেখা যাউক কিচ্ছু করা যায়নি। আমার লগে আছইন, প্লেয়ার আছে অনেক, pro pro player দেখা যার না, অত দেখরাম সকলরে। এখন আমার দেখি, আমার একটা পিস্তল, আপগ্রেড পিস্তল, একটা গ্রানা, পিস্তলর নাম অইলে। দেখা যাউক কিতা করা যায়। আমার তিনোজন প্লেয়ারও তুরাতুরি মোটামুটি আপগ্রেড আছইন। আচ্ছা, দেখা যাউক কিতা করা যায়। তিনজন তিন মুখায় যাইরা। অবশ্যই আমি তানর লগে যাই, দেখি গিয়া কিল করতাম পারিনি। অবশ্যই তানর উপরে অ্যাটাক অইয়া হারছে অলরেডি। অবশ্যই আমার ম্যানে কাভার দিলাইছইন তানরে। আচ্ছা, দেখা যাউক, আমি কিল তো করতাম পারছি না এবং আমরা একটা জিতছি। আচ্ছা, দেখা যাউক, প্রো প্লেয়ার আছলো, তবে আমরার লগে পারছে না। হ্যাঁ, next match, next ম্যাচে বন্দুক কুনুটা আপগ্রেড আইছে না দেখি। টমটনস একটা বন্দুক আছে, আপগ্রেড বন্দুক, খুব ভালা ড্যামেজ দেয়, MP40-র লাখান ড্যামেজ দেয়। তবে আমরার প্লেয়ার অনেক আপগ্রেড, এর লাগি তারা শটগান একজনে পাইলিছইন, একজনে পাইলিছইন একে, ভালা, তারা ভালা শট করছইন এর লাগি। আচ্ছা, দেখা যাউক next match. Next ম্যাচর লাগি আমি যাইরাম। সামনে এনিমি দেখছি আমি, দুই তলা ছাদর উপরে আছে এনিমি। এনিমি আইছে কান্দা কাছাত। মেডিকেট, আমার ড্যামেজ দিলাইছে অনেকটা। এখন দেখা যাউক এনিমিটা কুন মুখায়। দেখছি এনিমি। একজন ড্যামেজ। দুইটা কিল অইছে। আচ্ছা, শেষ ফিনিশ, দুইও ম্যাচের, দুইও ম্যাচে নেওয়া গেছে। টমটম আছে অনেক ভালা বন্দুকের লাগি, ভালা আপগ্রেড দিছে, ভালা শট করতাম পারছি। এখন দেখা যাউক, টমটম আছে তো শর্ট রেঞ্জর লাগি, আমি শটগানও লইলাই শর্ট রেঞ্জ, কেনে না, একটা তো হাই রেঞ্জ কুনু খেলার কুনু পদ্ধতিও নাই। আচ্ছা, দেখা যাউক, লাগি একটা MP16 ফালাইল, ইটা অবশ্যই আমার কাছে ভালা লাগে না। অবশ্যই ভালা বন্দুক, অবশ্যই ভালা, ড্যামেজ দিতাম পারি না, কেনে না আমি দিয়া খেলিয়া অভ্যাস নাই এর লাগি। নেক্সট ম্যাচে তারা আগুয়াই গেছইন অনেকটা। তারা অনেকটা আগুয়াই গেছইন। কান্দাত এনিমি আইয়া হারছইন। দুইটা কিল অইছে। অবশ্যই বট প্লেয়ার মনে হয়। না, ইনো পারা গেছে না, শটগান দিয়া হেডও পড়ি গেছে। তাও দেখা যাউক আমার প্লেয়ারে দেওয়া যায়, জিতি গেছি, সমস্যা নাই। আমার তিনোটা প্লেয়ার নক অইছে না এবো, তারে রিভাইভ দেওয়ার। আচ্ছা, সমস্যা নাই, নেক্সট ম্যাচে দেখা যাউক। নেক্সট ম্যাচে আমার কাছে MP40, MP40টা, MP40 অবশ্যই খুব একটা খারাপ না। আমার কাছে XMB, XMB অনেক ভালা বন্দুক, ভালা ড্যামেজ। আর অবশ্যই আর কিচ্ছু লাগতো না। XMB shotgun ফালাইল। আচ্ছা, যাই সামনের দিকে, হ্যাঁ, কিল করা, আমার কাছে অন্য, আমার কাছে XMB আছলো, হে XMB নিছইন গিয়া, কিচ্ছু করার নাই, আমি একটা দিয়াও খেলা লাগবো। অবশ্যই এনিমি কান্দা কাছাত আইয়া হারছে। এনিমি কান্দা কাছাত আইয়া হারছে, শটাশটি অই যার, আমার ম্যান একজন নক অই গেছইন, অখন তারারে বাঁচানি লাগবো। উপরে এনিমি আমার যা সম্ভব উপরে আছে, জ্বালানো করছি। অন্য একটা অইছে না, একটুকর লাগি আমি গ্লোয়াল ফালাইছি। এখন দেখা যায় আমার ম্যানে রিভাইভ দেনি। ভাই please revive, revive, revive. দেন রিভাইভ, রিভাইভ ভাই, please, please revive, revive. দেখা যাউক, আমার ম্যান অনেক একটা শট ওর ম্যানর উপরে। অবশ্যই আমি গ্লোয়াল মারায় বাঁচি আছি। আচ্ছা, দেখা যাউক তাইন কিতা করইন। ছাদর উপরে একজন এনিমি আছইন মনে হয়, না, তারা দুইটা এনিমি আছে। একজন নক অই গেছইন অবশ্যই, আর একজনে, তারা তিনজন এনিমি আছইন। অবশ্যই তানর খেলা দেখলে আমি অবশ্যই খুশি অইমু। অবশ্যই তাইন প্রো প্লেয়ার অইবা মনে হয়, কান্দা কাছা তো মাত্র গ্লোয়াল ভাঙ্গিলিরা, নক অই গেছইন, তাইন নক অই গেছইন। আর একটা গ্লোয়াল ফাতাইছইন তাইন, কান্দা কাছা তাইন জানরা আর একটা এনিমি আইবো, এর লাগি তাইনর মেডিকেট কম ভাই, মেডিকেট করইন ভাই। হ্যালো ভাই, মেডিকেট করইন। কান্দা কাছাত তানর মনে হয় বোমা, যে একটা যেলান কইরাম ওলান। না, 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 অইছে না, অইছে না। তাইন অন্য ম্যান আছইন, যেন দেখছইন না। আচ্ছা, দেখা যাউক, তাইন কিচ্ছু করতে পারইন না, পারছইন না। আমরা একলগে অ্যাক্টিভ থাকা দরকার, এর লাগি আমরার শটগান দিয়াও অতটা খেলা যায় না। শটগান, লম্বা শটগান দিয়া একলগে চাইর পাঁচটা শট করা যায়। অবশ্যই চাইর পাঁচটা শট শটগানর চেয়েও ভালা ড্যামেজ আর দেয়। অবশ্যই আমরার এক ম্যানর মনে হয় তানর ল্যাগ করছে। আচ্ছা, অবশ্যই দেখা যাউক, জিতমু তো অবশ্যই, তাইন না থাকলেও জিতমু আমরা। কিন্তু একটু সুন্দর করিয়া খেলা লাগবো আমরার। অবশ্যই আমার ম্যান আগুয়াই গেছে, যেলান দেখরাম ওলান আমার ম্যান আগুয়াই গেছে, প্রচুর আগুয়াই গেছে। এখন অন্য আমার উপরে শট অইছে, তার মানে ওবাদি অবশ্যই উপরে এনিমি মনে হয়। শট অই গেছে অবশ্যই। বয়া, বয়া আমি লিছি। আচ্ছা, দেখা যাউক। আচ্ছা, নেক্সট ম্যাচে একটা 1 স্টার পাইছি, ব্রোজিনও 1 স্টার পাইছি। ফার্স্টে কিল করছি। আচ্ছা, দেখা যাউক, আমরার যে প্রো প্লেয়ার, প্রো প্লেয়ারে দেখা যাউক 13টা কিল করা অইছে। মোটমাট প্রচুর ড্যামেজিং দিছি। দুইও কিলো দুইও আছি, সমস্যা নাই। আচ্ছা, দেখা যাউক, কিতা একটা ইমোট অবশ্যই লওয়া যাইতো না অবশ্যই, প্লিজ। অবশ্যই।